हजार आदिवासी के लाहू से ये आशा जन्म लेके पीछे ये आंदोलन आरंभ होले। आज जास्टिन लकड़ा, बस्को चारमाकू, आंद्रेस मारांडी हांदर माঝে में হেরাই গেলেন। এই আন্দোলন করতে করতে, এই আন্দোলন করতে করতে আদিবাসী জাতীয় নায়ক প্রদীপ নাগ ডাঙ্গরিয়া एक टाइम में বিভিন্ন কার্যসূচি, বিভিন্ন পন্থা हाथ में लेके सारा आसाम में आंदोलन चलाए रहे और आंदोलन चलाते चलाते वो भी ये दुनिया से गुजर गए, किंतु हांदर इशू इशू ही हो गया है। और आज के दिन में प्रदीप सर, प्रदीप नाग सर के बात याद आते है, কারণ আজ যদি ও জিয়াই থাকতে তো আজকের জনটা এসটি কে জনটা ইস্যু, জনটা নাকি আমাদেরকে এসটি ভি দেখ যাতেন, আজ উথাল পাথাল করে রাখ দিতে প্রদীপ স্যার যদি থাকতে বলে। आज प्रदीप सर के याद लगते है এই মঞ্চ में। এই মঞ্চ में আজ প্রদীপ স্যার থাকতে যদি জিন্দা থাকতে বলেছে। आज जो जानत रहे जे जितना आंदोलन करलो से फिर ये सरकार हिलने वाला नहीं लगे, अंदर के एसटी देने वाला नहीं लगे और बहुत चिंता चर्चा करके पॉलिटिकल पार्टी जय भारत पार्टी के नाम में একটা রাজনৈতিক দল গঠন করকে প্রেসিডেন্ট রকমের গভীর দায়িত্ব আমাকে দিয়ে যা है वो। और ये जय भारत पार्टी के लेके सारा आसाम में जय भारत पार्टी के কার্য প্রচার আমাদের চালাই চালাই যাথি আর ইতিমধ্যে পঞ্চায়েত से लेके বিটিআর ইলেকশন ইতিমধ্যে আমরা পার করে চুকলি। এখন বাত হলে এতনা দিনকার আন্দোলন, আন্দোলন করতে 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 আজি যোৱা এই কেইদিন আগে যোনটা নাকি এসটি তিনটা ভাগ में যোনটা নাকি বিভক্ত করে, মানে सब कोई ভাল से जानिल, आसाम के संविधान में जोनटा है एसटी प्लेन और एसटी हिल्स। কিন্তু আজি এই আসাম में ছ জনগোষ্ঠী के आंदोलन में আজি মরান, মটক আর আনডিভাইডেড গোয়ালপাড়া কোচ রাজবংশী, এই তিনটা জনগোষ্ঠীকে আজি এসটি প্লেন দেখে লাগে আর হাঁদেরকে এসটি ভি দেখে রাখ দিলে। আজ ST V, that means এটা একটা ভুয়া এসটি থেকে, কারণ এই এসটি ভি में না কোনো রাজনৈতিক অধিকার है, না কোনো চাকরির কোনো রিজার্ভেশন है, না কোনো অধিকার है। এটা হলো একটা ভুয়া এসটি। তো আজ পূর্ব সে যেগুলা আদিবাসী জাতীয় শহীদ শহীদ হয়ে গেলেন, আজি কেতনা আদিবাসীদের ঘর ধ্বংস হলে, এতনা আশাকের আন্দোলন করকে তোর মোর রকম এখানে কেরিয়ার বরবাদ হলে, এখানে ভাল এডুকেশন লেখ নাই পারলে, আশাকের আন্দোলন में জড়িত হয়ে গে আজ যেগুলা সব পানি में ফেটাই গেলে। আজ এই সরকার আমাদেরকে এসটি ভি দেখ যাতে, ভুয়া এসটি। গতিকে আজ অ্যাসেম্বলি में যেগুলা এমএলএ, এমপি, আদিবাসী অধ্যুষিত অঞ্চল से যেগুলা जीत के जाहें, आदिवासी वोट लेके যেগুলা এমএলএ, এমপি হয়ে যাহেন, ওগুলা আজি অ্যাসেম্বলি में নিমাত কইনা হয়ে থাকলেন। যেহেতুকে भारत के मूलवासी आदिवासी और ये आदिवासी के एसटी प्लेन में रखे काम रहे, आज ही भुआ एसटी सरकार दिले আর হান্দার এই এমএলএ গিলা ও চুপচাপ থাকলেন। অলপ আগে উপরোক্ত বক্তা গিলা বলতে গেলেন যে হান্দার যেগুলা এমএলএ, এমপি আহেন, একটা আওয়াজ নাই উঠালেন আদিবাসীকে হইকে। তো হান্দার ভবিষ্যতে এই এমএলএ, এমপি গিলাকে হান্দার এমএলএ বানাবে নাকি? তোমরা বলো তো, বানাবে নাকি? আজ আসামিস में একটা একার কথা है, আছে গরু নাবায় হাল, থকাতকে নথকাই ভাল। হয় না নহয়? আছে গরু থকাতকে নথকাই ভাল। আছে গরু নাবাই হাল। থকাতকে নথকাই ভাল। নথকাই ভাল। গতিকে এবার যেতনা হান্দের এমএলএ, এমপি আহেন, আদিবাসী অঞ্চল সে যেগুলা খেলাতেন, এদেরকে এবার হান্দের গরু খেদাই দেখ লাগে। চলিল নাই? চলিল নাই? কারণ এগুলা আদিবাসীকে ভোট লেগে জিতকে যায়। ইলেকশন के টাইম যখন আवेल, তখন এসটি के জন্য হান্দের মাত মাত বই, মাটিকে পাট্টা के জন্য মাত মাত বই, এডুকেশন, রাজনৈতিক অধিকার সব লেকচার মারেন ইলেকশন के টাইমে। কিন্তু ইলেকশন যখন পার হল, তখন সব কিছু এদের ভুলাই যায়। গতিকে মই অনুরোধ জানাবো, আগন্তুক দিন আমাদের কোনো দিন এদেরকে আমাদের নাই জিতাবই। কারণ আজ যদি বিজেপি के नेतृत्व में বা বিজেপি के দল से যদি আমরা এদেরকে জিতাকে ভেজাবই, তবে হলে এদের বিজেপি के আইডিওলজি में চলবেন আর আদিবাসীকে প্রাপ্যকের ক্ষেত্রে কোনোদিন মাত নাই মাতবেন। আজ। যোৱা বছৰ কে 2024 বৰ্ষকে 9 नवंबर में जय भारत पार्टी गठन हुए रहे। और ये जय भारत पार्टी गठन हुए के पीछे आदिवासी के की की लाभ होलक, मैं थोड़ा बोले खोजती। जय भारत पार्टी गठन होए के पीछे कांग्रेस हक, बीजेपी हक, ওদের মাঝে মে ওগুলাকে মাথাকে কামড় হয়ে যায়। এখানে ভয় খাই যায় আদিবাসীকে। এখন যদি আদিবাসীকে যদি কাম নাই করবে, তবে হলে আদিবাসী গুলা অন্যতম অন্যটা ওদের নিজস্ব আদিবাসী পার্টি কইলেন, এখানদেরকে ভোট নাই দেবেন। আজকে তারিখ আদিবাসী চক্র বিভিন্ন জায়গা টিকা ठुकली একটা লাইন होते है। जो पंचायत इलेक्शन में विभिन्न नेशनल पार्टी पंचायत के प्रेसिडेंट के टिकट, जिला परिषद के टिकट भी दिले। जो बीटीआर इलेक्शन के टाइम में नागरी जुली में अंदर 800 के लीडर के अंदर उनके टिकट दे दियो अजय करमाली। वो नागरी जुली से बिलोंग करते रहे, वहां खेल रहे हो। नागरी जुली बागन के सब कोई जय भारत पार्टी के वोट दिले, वहां बीजेपी जीतले। जीते के पीछे बीजेपी भोये हुआ बागान के रात में के वीसीडीसी के चेयरमैन दिले। कितना भोय आई जाए। গতিকে আজ বাগানকের মাটির পাট্টা যদি আজ সরকার দেখলে নিকিলে, कहीं ना कहीं जय भारत पार्टी के भी अवदान है। यानी कि जय भारत पार्टी के भोय के आज माटी पाट्टा दे गला है। আজি সরকার যদি এসটি के बात के যদি आगे बढ़ा है, लगले भुआई हो যদি मुख में आए, कहीं ना कहीं जय भारत पार्टी के वहाँ हाथ है के जय भारत पार्टी के अंदर भया है। তো मैं অনুরোধ জানাবো, আগন্তুক দিন में যদি আমাদের কোন বেলেগ পার্টি নাই করকে যদি নিজস্ব প্রদীপ নাথ ডাঙ্গুরিয়া নেতৃত্ব में যে রাজনৈতিক দল পাইলে জয় ভারত পার্টি, সব कोई যদি জয় ভারত পার্টি के लोग থাকবা, তো 2026 के आगे आगे আমাদের প্লেন এসটি পাইলে আমাদের সক্ষম হবে। আজি আসাম में এই জয় ভারত পার্টি के কিছুমান আদমি বদনাম করে জন্য নিকইলেন। कांग्रेस के गिला बोले खोजेन जय भारत पार्टी का बीजेपी के बी टीम है के। बीजेपी के गिला কিছুমান बोले खोजेन जय भारत पार्टी कांग्रेस के बी टीम है के। মই সব কইকে বলে খোঁজতি, জয় ভারত পার্টি কোনো এ টিম, বি টিম নাই লাগে। জয় ভারত পার্টি মেন টিম है के, মেন টিম। আর আজ এই জাইটকে নেতৃত্ব में একটা রাজনৈতিক দল চালাই জাতি আমাদের, আর এটাকে বেড়াতে একজনে কিছুমান ভুয়া প্রচার চালাতেন যে বিজেপি কে বি টিম। যেগুলা ভুয়া প্রচার চালাতেন, তাকে আমি সাবধান করতে খোঁজতি, জয় ভারত পার্টি কোনো বি টিম নাই হেগে। আর যেগুলা ভুয়া প্রচার চালাতেন, ওদেরকে যখন আমাদের লোক পাবো, ওদের কিন্তু ওদের পানিশমেন্ট স্টার্ট হয়। আর জয় ভারত পার্টিকে লেগে কেহ দালালি করবেন, ওটা কিন্তু আমাদের সহ্য নাই করবো। আর মই এই মঞ্চ সে মই তোদেরকে বলে যদি জয় ভারত পার্টি একটা আশাকের গর্ব সে জন্ম লেগে, একটা নিকাহ পবিত্র এই সংগঠন কে হলে কেউ দালালি করবেন, আমাদের মাইন নাই লাগবে। আর মই বলে যদি গুলি খাই যাব, কিন্তু জয় ভারত পার্টিকে বিক্রি হয়ে নাই দেবো। এই জয় ভারত पार्टी के आगे बढ़ाए के ले जाओ के लिए जय भारत पार्टी पंडित साहब सपना है के। আজ যখন ছয় জনগোষ্ঠীকে যখন আন্দোলন চললে, সেখন ট্রাইবেল সংঘ, এক্সিস্টিং ট্রাইবেল গিলা এদের।